อันใดตี้เปิ้นบ่ห้าม อันใดตี้เปิ้นบ่ออกกฎหมาย บ่ว่ากำใด อันใดตี้เปิ้นออกกฎหมายอี้นะ เขาเหียว่าชอบ เปิ้นบ่หื้อเผาไฮ่นะ ก็จะกิ๋นผักหวานน่ะ ก็จะกิ๋นเห็ดถอบอะ สมัยแต่ก่อนเปิ้นผ่อฟ้าผ่อฝนเอาลอ ผ่อธรรมชาติ ถ้าว่าจะกิ๋นเห็ดถอบ ปี๋ใดบ่าเห็บตกตี้หั้นนักๆ เห็ดถอบได้กิ๋นแน่ บ่าเห็บตก จะได้กิ๋นบ่าเห็บอะ สุมาเต๊อะ จะได้กิ๋นเห็ดถอบ ไม่อู้กั๋วใผลู่อู้หา จะได้กิ๋นเห็ดถอบ สมัยบ่าเดี่ยวเผาเอา มันตึงไปต่อจุพุจะพะ มันตึงได้กิ๋น นั่น บ่ฮู้ว่าเอาตี้ไหนมา เนาะ เออ ยุคไหนยุคนั้นเนาะ ศรัทธาญาติโยมเหย อาตมาก็ว่ากั๋นไป อู้กั๋นไป เนี่ย วันๆ นะ ศรัทธาญาติโยม ของดีมีอยู่ ของดีวันๆ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ย้อนหาฮอย ถอยหาฮีต ย้อนหาฮอย ถอยหาฮีต ขนาดตี้อาตมาเอามาเล่าเนี่ย เนาะ เรื่องกิ๋นเห็ดกิ๋นห่าน บ่าเดี่ยวนี้ เห็ดแผดเห็ดหอม เห็ดตะลอมออกต๋อมป๋อมป่าหญ้า เห็ดตะลอม แต่ก่อนเอามาแก๋งหื้อลูกเต้ากิ๋น บ่าเดี่ยวมีใผฮู้จักเห็ดละ มีก้าเห็ดญี่ปุ่น เขาว่าหยัง เห็ดโคนมาม่า ตี้ฮากมันเหมือนมาม่า เออ เขาเห็ดโคนมาม่า เออ เห็ดโคนญี่ปุ่นนะ เห็ดญี่ปุ่น เขาว่าเห็ดมาม่า เขาว่าลำ นี่เฮาผ่อก๋านเห็ดโคนเฮาอยู่ นะ เห็ดลมเปิ้นก็เพาะได้ แต่เห็ดถอบเนี่ยบ่สามารถตี้จะเพาะได้ เพราะเจื๊อฮามันอยู่ในดิน บ่สามารถจะเอามาเพาะได้ กวางเขาก็มาเพาะเลี้ยงได้ ศรัทธาญาติโยมว่า กวางเขาก็เอามาได้ กวางเขาก็เอามาเพาะเลี้ยงได้ อะหยังเขามาเพาะเลี้ยงได้ มีอย่างเดียว ฝรั่งแป๋งได้ทั้งนั้น อะหยังฝรั่งแป๋งก็ได้ รถฝรั่งก็แป๋งได้ เฮือบินฝรั่งก็แป๋งได้ ฝรั่งมาก๋านหยัง ศรัทธาญาติโยม ก๋านบ่อคอก บ่อคอกนี่ บ่าเดี่ยวนี้บ่มีใผฮู้จักเนาะ บ่อคอกตี้เปิ้นสาน แล้วเปิ้นเอาบ่าน้ำ เอาบ่าน้ำแห้งอยู่ตังใน เอาบ่าน้ำใส่น้ำอยู่ตังใน แล้วเปิ้นสานปอกตังนอก อันนั้นฝรั่งมานั่งไห้อื้อๆ เปิ้นว่าบ่อคอกฝรั่งไห้ ฝรั่งนั่งไห้ก็อย่างว่า มันว่าบ่าน้ำไปอยู่ในนี่ได้อย่างใด ไปอยู่ในบ่อคอก เฮาแป๋งหยังได้หมด แต่มาแป๋งอันนี้บ่ได้ มันจ้างนั่งไห้ เปิ้นสาน เปิ้นปอกตังนอกเลยล่ะ บ่อคอกฝรั่งไห้ บ่อคอกฝรั่งไห้นะ ศรัทธาญาติโยมว่า อ๋อ บ่อคอก บ่าเดี่ยวมี หน่วยบ่าน้ำตี้จะเอา แต่ก่อนนี่เฮาได้กิ๋นน้ำในหน่วยบ่าน้ำเนาะ โอ้ มันหอมนะ เฮาย่างไฟหน่อยลอ เอาอังไฟ ย่างไฟหน่อย หอมว่าหน่วยบ่าน้ำอะ บ่าเดี่ยวนี้มีบ่าน้ำตี้พอเขาเอามาแก๋ง พอเขาเอามาหยังลอ บ่าน้ำหน่วยน้อย บ่าน้ำหน่วยใหญ่ อมป๋ม มันบ่มี ใผเลยบ่ได้แป๋งอะ บ่อคอก โก๊งบ่าน้ำน่ะ บ่อคอก โอ้ ได้เหียเต้าเนาะ ได้เหียเต้าบ่าน้ำนั่นนะ น้ำเต็มเต้าบ่าน้ำนั่นนะ ปอดโธ่ โธ่ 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 กั๋วอย่างเดียวอะ กั๋วเขามาลู่กิ๋น เออ ขอกิ๋นน้ำหน่อยนะ ต๊ะ ใจ๋อ่อนเครือ เขามากั๋ว เขามาลู่กิ๋นน้ำนั่นน่ะ มันใจ้หยัง ถ้าเขามานี่นะ สูบบุหรี่หน่อยนะ เออ มันเป๋นหยัง กิ๋นเมี่ยงอม มันเป๋นหยัง ขอกิ๋นน้ำหน่อยไอ้นะ ว้า ขอกิ๋นน้ำหน่อย ขอกิ๋นน้ำหน่อยนะ กิ๋นบ่อิ่มละ เออ น้ำมัน สมัยก่อนน้ำมันเขียม บ่าเดี่ยวน้ำปะเลอะปะเต๋อ บ่าเดี่ยวเปิ้นบ่หื้อกิ๋นต่อกั๋นละ ขวดใผขวดมัน บ่าเดี่ยวนี้ เพราะหยัง โควิด 19 มา เออ โควิด 19 มานี่บ่ได้กิ๋นน้ำฮ่วมกระติกกั๋น สมัยก่อนกิ๋นน้ำฮ่วมกระติก กิ๋นน้ำฮ่วมคูลเลอร์กั๋น กิ๋นน้ำตวยกั๋น บ่าเดี่ยวนี้ แล้วก็เดือดร้อนป้อก๊าน้ำแข็งละ น้ำแข็งบ่ได้ขาย เดือดร้อนกั๋นละ น้ำแข็งบ่ได้ขาย ได้อย่างมันก็เสียอย่าง ได้อย่างมันก็เสียอย่างเนาะ ศรัทธาญาติโยม อันนี้ เอามาอู้กั๋นนี่บ่ใจ้ว่าหยังนะ เอามาอู้หื้อฟังว่า สิ่งตี้บางอย่างบางอันเนี่ยมันบ่มีแล้วนะ ตี้อาตมาเอามาอู้นี่นะ บางสิ่งบางอันมันบ่มีแล้ว มันหมดจากพื้นที่ หมดจากเมืองเหนือเฮาหมดแล้ว ญาติโยม บ่าเดี่ยวนี้ เห็ดก็ดี อะหยังก็ดี พืชพันธุ์บางอย่างบ่มีละ ปี๋นี้วันพืชมงคลงัว พระโคกิ๋นหยัง พระโคกิ๋นน้ำ เออ มันของมักมันลู่ พระโคกิ๋นหญ้า อ่ะ ก็ของมักเปิ้นลอ พระโคกิ๋นเหล้า อ๋อ อันนี้ใค่แก่มันเนาะกับพระโค แล้วอย่าฮ้องปากก๋างยานเติ้งเกิง เฮิดบ่า เฮิดบ่า ฮ้องพระโคเมา เปิ้นฮุดเด้อนี่ ฮาดบ่า ฮาดบ่า ยุ่งเนาะพระโค ยุ่งเนาะพระโคเนาะ ฮาดบ่า ยุ่งเนาะ แต่เปิ้นว่าเปิ้นพยากรณ์ไว้ว่าอี้ สุดท้ายนะ เปิ้นพยากรณ์ว่าพระโคกิ๋นน้ำ น้ำท่าจะบริบูรณ์ปอฮ้ายปอดี แล้วก็พระโคกิ๋นหญ้า พืชพันธุ์ธัญญาหารจะบริบูรณ์ดี พระโคกิ๋นเหล้าก๋านคมนาคมดี อันนี้เปิ้นว่าอี้ เปิ้นแก้อี้นะ เปิ้นแก้อี้ เอาละศรัทธาญาติโยม อาตมาได้อู้ได้จ๋าเลยเวลาไป 1 นาที อาตมาพักก่อนเน่อ กำเดียวก้อยปะกั๋นช่วงตี้สอง เจริญปอน 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ เอาละเน่อ ศรัทธาญาติโยม มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็มาปะกั๋นเป๋นชั่วโมงตี้สอง หรือว่าชั่วโมงสุดท้ายของรายก๋าน ตางคลื่นสีขาวเพื่อชาวประชาเนาะ แล้วก็เครือข่ายทุกสถานีตี้เปิ้นฮับสัญญาณในภาคบ่ายนี้ ก็อย่างตี้อาตมาว่าไปตะเกียะเนาะ ท่ามกลางบรรยากาศตี้ก็ยังฮ้อน แต่ว่ามันก็ปอดีกว่าสัปดาห์ก่อนๆ มา ถ้าสัปดาห์ก่อนๆ มาเนี่ย มันฮ้อนแบบตี้ว่าบ่เกยฮู้ บ่เกยปะ อุณหภูมิขึ้นไปเป๋น 46 47 48 องศา มันฮ้อนขนาด แต่ ณ บ่าเดี่ยวนี้ก็ดับกั๋นไปพ่อง แต่ก็ยังฮ้อนอยู่ แต่มันก็ปอดี ฮ้อน แต่ว่ามันปอดีอยู่ ก็ญาติโยม สัปดาห์หน้านี้จะเป๋นสัปดาห์แห่งก๋านส่งเสริมพระพุทธศาสนา นั่นก็คือสัปดาห์วันวิสาขบูชา สัปดาห์วันวิสาขบูชานี้ ก็ถือได้ว่าเป๋นวันสำคัญ เป๋นวันพระใหญ่ ศีลใหญ่ ตี้จาวบ้านเฮา หรือว่าจาวพุทธเฮา จะได้ฮ่วมกั๋นทำบุญเปื้อถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ในวันตี้ 22 พฤษภาคม ก็คือวันปุ๊ดหน้า วันปุ๊ดหน้านี่ก็จะเป๋นวันพระใหญ่ละ นั่นก็คือเป๋นวันวิสาขบูชา เจิญจวนคณะศรัทธาญาติโยมเฮา อย่าลืมเน่อ วันวิสาขบูชานี่ก็ไปฮ่วมใส่บาตร ไปฮ่วมฟังเตสน์ฟังธรรม ไปฮ่วมเวียนเตียนกั๋น เนาะ แล้วก็งานประเพณีต่างๆ ก็จะเริ่มมาแล้วกั๋นเนาะ อย่างวัดพระธาตุดอยน้อย วัดพระธาตุหริภุญชัย หลายวัดหลายวาอยู่ ปี๋นี้ก็งานประเพณีเดือนแปดเป็ง วันนี้ก็ตี้วัดบ้านเวียงหนองล่อง ใก้ๆ กับวัดอาตมา ตะกี้ก๋ายมาเปิ้นก็เริ่มแล้วนะ วันนี้เป๋นวันฮ้างวันดาเปิ้น วันพูกจะเป๋นวันแต๊เปิ้นเน่อ วันพูกจะเป๋นวันสรงน้ำพระธาตุ วันนี้ เปิ้นเอา ของเปิ้นนี่เปิ้นเอาเดือน 8 แฮม 8 ค่ำ วัดบ้านเวียงหนองล่อง เปิ้นเอาเดือน 8 แฮม 8 ค่ำ เดือน 8 ออก 8 ค่ำ ตี้วัดบ้านเวียง วันนี้เปิ้นก็เริ่มละ คืนนี้เปิ้นก็อาจจะมีอะหยัง ก๋านละเล่นอาจจะมีอยู่เนาะ วันพูกนี้ก็คงจะอื้อซ่ากั๋นละ วันพูกนี้ก็คงจะอื้อซ่ากั๋น คงจะมีบ่าซอก่อหยังสักอย่างแน่เนาะ บ่าซอก่ออี่เกแน่เนาะ วันพูกนะ บ่าซอก่ออี่เกเนี่ย ภาคก๋างคืนก็น่าจะมีลำวงลำวงอยู่ก้า วันพูก อันนี้ก็วัดบ้านเวียงหนองล่องเน่อ เปิ้นก็จะมีงานเนี่ย วันพูกนี้ วันนี้เปิ้นฮ้างเปิ้นดากั๋น วันนี้เปิ้นก็คงจะแห่นงแห่น้ำกั๋นเนาะ นี่อาตมาไปน่าจะไปปะใส่ขบวนเปิ้นอยู่ก้าวันนี้เนาะ ถ้าเปิ้นแห่น้ำ น้ำสงฆ์ น้ำติ๊บ น้ำสงฆ์ธาตุนี่นะ ถ้าปิ๊กไปนี่ถ้าจะไปปะกั๋นอยู่อะ อันนี้ก็เป๋นงานบุญงานกุศล แล้วก็งานสัปดาห์ส่งเสริมพระพุทธศาสนา ก็คือวันวิสาขบูชา ศรัทธาญาติโยมก็จะไปลืมเน่อ ไปฮ่วมทำบุญทำตานกั๋น ฮ่วมฟังเตสน์ฟังธรรม เวียนเตียนฮักษาศีล เมตตาภาวนากั๋น อีลู่อะ นั่นก็คือวันวิสาขบูชา วันวิสาขบูชานั้นเป๋นวันตี้ว่าพระพุทธเจ้าของเฮาเนี่ย เปิ้นประสูติหรือว่าเกิดก็วันเดือน 8 เป็ง เดือน 8 เป็งเนี่ยนะ เปิ้นตรัสรู้เป๋นองค์สัมมาสัมพุทธเจ้าก็เดือน 8 เป็งนะ เมื่ออายุเปิ้นได้ 35 ปี๋ ก็ตรงกับวันเดือน 8 เป็งเหมือนกั๋น แล้วก็เปิ้นดับขันธ์ เสด็จดับขันธปรินิพพาน เปิ้นเสด็จดับขันธปรินิพพานก็คืออายุเปิ้นได้ 80 เปิ้นก็ได้ปรินิพพานก็วันเดือน 8 เป็งเนาะ หรือว่าเพ็ญเดือน 6 เปิ้นก็เลยเรียกวันนี้ว่าวันวิสาขบูชา เป๋นเดือนวิสาขะ อย่างตางวัดดอยสุเทพเฮาเปิ้นก็จะมีก๋านเตียวขึ้นดอยลูก วันตี้ 21 เนาะ วันตี้ 21 เปิ้นก็จะมีก๋านเตียวขึ้นดอยกั๋น โอ้ เสียดายอยู่ใก้แต๊ อยู่ใก้เฮาจะไปขึ้นกับเปิ้นพ่องลอ เนาะ เตียวขึ้นดอยถ้าจะม่วนเนาะ เตียวขึ้นดอยกั๋น เปิ้นก็จะมีประเพณีเตียวขึ้นดอยกั๋น วันตี้ 21 ใผจะไปเตียวขึ้นดอยก็เจิญเน่อ ตี้วัดพระธาตุดอยสุเทพของเฮา นี่ก็สัปดาห์ส่งเสริมพระพุทธศาสนา แล้วก็วันนั้นนะ จะเป๋นวันเป็งปุ๊ดเน่อ ศรัทธาญาติโยม วันวิสาขบูชานี่นะ จะเป๋นวันเป็งปุ๊ดแน่ เฮาจะได้ตักบาตรเตี้ยงคืนแถมแล้ว ศรัทธาญาติโยมจะได้ลุกเจ๊ากั๋นแถมแล้ว จะได้ลุกเจ๊ากั๋นแถมแล้ว จะได้ไปทำบุญตักบาตรเตี้ยงคืน ต๋ามวัดวาอาราม กาว่าตุ๊เจ้าจะไปต๋ามวัด ต๋ามบ้านต๋ามจองของศรัทธาญาติโยมกา เนาะ วันนั้นเป๋นวันเป็งปุ๊ดนะ ละอ่อนก็ ละอ่อนจะไปจ้วยก็ได้ เพราะละอ่อนตึงบ่ได้ไปโฮงเฮียน วันนั้นเนาะ ละอ่อนบ่ได้ไปโฮงฮ่ำโฮงเฮียนวันนั้น ไปจ้วยหลวงลุง จ้วยหลวงพ่อ ไปนี่กั๋นเน่อ เรียกว่าไปฮ่วมกั๋นทำบุญตักบาตรเป็งปุ๊ด ต๋ามวันเป็งปุ๊ดนั้น เปิ้นได้เล่ามาว่าอย่างอี้ วันเป็งปุ๊ดนั้น เปิ้นฮ้องว่ามหาอุปคุต เพราะว่าบางทีนั้นเปิ้นก็ได้หันสามเณร เปิ้นก็เจื้อกั๋นว่าเป๋นองค์มหาอุปคุต ออกมาบิณฑบาตต๋อนเตี้ยงคืน ตั้งแต่นั้นเปิ้นก็มีก๋านใส่บาตรวันเป็งปุ๊ด เปิ้นว่าเหมือนกับใส่บาตรพระมหาอุปคุต วันเป็งปุ๊ดนั้น ปิ้นก็มีก๋านใส่บาตร ประมาณเตี้ยงคืน เตี้ยงคืนก็ใส่บาตรกั๋นละ หลายวัดหลายวา เปิ้นก็จะลุกกั๋นเจ๊า ปากั๋นไปใส่บาตรพระเณร ถือได้ว่าพระเณรนะ เป๋นตั๋วแทนของพระมหาอุปคุต อี้ลอ ตี้มาตี้ไป พระมหาอุปคุตอยู่ตี้ไหน เปิ้นอยู่ตี้สะดือทะเล พระมหาอุปคุตนี่นะ เปิ้นอยู่สะดือทะเลปู๊น ในสมัยหลังพุทธกาล หลายปี๋อยู่ เป๋นร้อยปี๋ปู๊นถ้าจะได้เนาะ สมัยนั้น พระเจ้าอโศก เปิ้นได้แป๋งองค์เจดีย์ หรือว่าองค์พระธาตุ 84,000 หลัง พระเจ้าอโศกมหาราช เปิ้นได้แป๋งพระธาตุเจดีย์ 84,000 หลัง แล้วเปิ้นจะฉลอง เปิ้นจะมีงานปอยหลวง ปอยหลวงของพระเจ้าอโศกนั้นน่ะ 7 ปี๋ 7 เดือน 7 วัน ธัมโมสังโฆ เออ ไปตางใดกั๋นหา โปดโธ่เนาะ ปอยหลวงอั้นล้ำเหลือเนาะ เต้า จะเอาหยังมาเลี้ยงกั๋นล้ำเหลือ พระเจ้าอโศกเปิ้นจะจัดปอยหลวง เปิ้นก็จะมีมหรสพต่างๆ อี่เก รำวง หนังเนาะ หนังโต้รุ่งฮอดแจ้ง หนังนี่กี่เรื่องบ่ฮู้ เอาแจ้งว่า เอาตะวันขวายว่า เอาโต้รุ่งก็แล้วกั๋น ดนตรีรำวง ซอปื๊นเมือง ก๋านละเล่นต่างๆ เนี่ย เอามาในงานของพระเจ้าอโศก 7 ปี๋ 7 เดือน 7 วัน เออ ศรัทธาญาติโยม มันก็ม่วนนะกั๋นเนาะ โดยเฉพาะป้อก๊าลูกจิ๊น ป้อก๊าแม่ก๊าลูกจิ๊น ป้อก๊าขายกาลาเปา เออ ขายขนมเต้าเปิ๊บนะ เออ ป้อก๊าแม่ก๊าขายขนมเต้าเปิ๊บก็ดีเนาะ ขายบ่าทุเรียน ขายหยังต่างๆ เนี่ย โอ้ ม่วนนะกั๋นเนาะ จ๋ำบ่ลัง ป้อก๊าขายหน่วยปุงสวรรค์ เออ ขายหน่วยปุงสวรรค์ หน่วยปุงลูกโป่งนั่นนะ หน่วยปุง หน่วยปุงตี้เปิ้นป่อยนั่นนะ เออ หน่วยปุงสวรรค์ มี อู้เถิงหน่วยปุงสวรรค์ หรือว่าลูกโป่งสวรรค์เนี่ย ละอ่อนตี้เขามางานบ้านอาตมาช่วงประเพณีนะ เขาซื้อหน่วยปุงนะไป มันซื้อไปเล่นอี่ท่าไหนบ่ฮู้อะ มันลอยขึ้น ลอยขึ้นโหย่งๆ ศรัทธาญาติโยมว่า เออ บ่ได้เอาไปเล่นบ้านสักกำ เออ เนาะ มาไป มันจะซื้อไปเล่นบ้านนั่นนะ ซื้อลูกโป่งสวรรค์จะไปเล่นบ้าน เสียมันไปทำท่าไหนบ่ฮู้ ลอยขึ้นอย่างว่าวนี่ ศรัทธาญาติโยมว่า ละอ่อนตี้ไหนก็บ่ฮู้ เออ เอ้ย บ่ได้เอาไปเล่นสักกำ นี่ก็พระเจ้าอโศกเปิ้นกะไว้แล้วว่าจะมีงานเนี่ย เปิ้นจะมีงานปอยหลวง โอ้ ปรากฏว่ายามนั้นพญามารฮู้ว่าพระเจ้าอโศกจะจัดงาน พระเจ้าอโศกเปิ้นจะจัดงานแล้วบ่ พญามารก็บอกหว่านไอ้ก้อนละ เออ หว่านอย่างใด พญามารบอกว่างานนี้เฮาต้องยุ่ง อย่างอี้มันต้องยุ่ง เออ กะเดี๋ยวเฮาจะบันดาลฝน บันดาลลม บันดาลหื้อฟ้าผ่าฟ้าเผียะ เฮาจะบันดาลหื้อเขาย่ำตี๋นกั๋น หื้อเขาตี๋กั๋น หื้อเขายุ่งกั๋น ในงานเนี่ยเฮาจะยุ่ง เพราะว่าเฮาได้จื้อว่าเป๋นมาร เฮาจะยุ่งงาน ใครจะทำไมอี้โล ใหญ่เลยเนี่ย แต่พญามารนี่นะ จื้อว่าท้าววัสวดีมารนะ มารนี่จื้อท้าววัสวดีลอ จะยุ่งงาน โอ้ ทีนี้เรื่องก็มาเถิงพระเจ้าอโศก พระเจ้าอโศกก็เยียะใด พญามารจะมายุ่งงานเฮา ป้อยหลวงเฮาก็จะบ่ราบรื่น บึดก็จะเกิดอันนึ่ง บึดก็จะเกิดอันนึ่ง ก็เลยไปปรึกษามหาเถระหลายรูปหลายองค์ ว่าเฮาจะเยียะจาใดตี้จะมีใผพ่องตี้จะก๋ำราบ ตี้จะปราบพญามารได้ ใผมี ใผ ตุ๊เจ้าตี้ไหนจะปราบได้พ่อง หรือว่าใผมีวิชาอาคมตี้จะปราบพญามารได้พ่อง แต่ก็บ่มีใผตี้จะปราบพญามารนั้นได้ เอาล่ะ ศรัทธาญาติโยม ทีนี้ก็มีตุ๊เจ้ารูปนึ่งเนาะ มีตุ๊เจ้ารูปนึ่งก็ฮู้ว่าพระมหาอุปคุตอยู่ใต้สะดือทะเลปู้น ก็เลยทูลกับพระเจ้าอโศกว่า ดูก่อนมหาบพิตร อันว่าผู้ตี้จะมาปราบมารนี้ อาตมาแลบ่หันใผ เต้าตี้ฮู้มานี่จะมีพระมหาอุปคุตรูปเดียวเต้าอั้น องค์เดียวเต้าอั้น ตี้จะสามารถพิชิตพญามารวัสวดีนี้ได้ ไหว้สาครูบาเจ้า เอหลอ พระเจ้าอโศกว่านะ ไหว้สาครูบาเจ้า แล้วท่านมหาอุปคุตเปิ้นอยู่ตี้ไหน เปิ้นอยู่ตี้ไหน เปิ้นอยู่สะดือทะเลปู้น ขอถวายพระพร แล้วจะมีใผไปนิมนต์ก่อ จะมีใผตี้จะไปเถิงสะดือทะเลก่อ เอ เนาะ ครูบาไปได้ก่อ เอา อาตมานี่ไปบ่เถิง ไปบ่ลุก ไปบ่เถิง ต้องเอาพระผู้เก่งกล้า เป๋นพระมีฌาน เป๋นพระอรหันต์เต้าอั้นตี้จะไปนิมนต์เปิ้นได้ อีหลอ แล้วจะมี แล้วก็จะใดก็ไหว้สาครูบา ไปหาตุ๊เจ้าตี้เปิ้นสำเร็จอรหันต์สักต๋นลอ หื้อเปิ้นไปนิมนต์ท่านมหาอุปคุต เข้าใจ๋ งานเฮาใก้จะมาเถิงแล้วนะ แหม 7 วันนี่งานเฮาจะมาแล้วนะ งานเฮาจะเถิงแล้วนะ พญามารก็ท่าจะยุ่งเนี่ย พระเถระหรือว่าตุ๊เจ้ารูปนั้นก็มากึ๊ด เอ เนาะ เอา โต้ษตกใส่ตั๋วเก่าละ จ๋ำเป๋นจะต้องไปเซาะหาพระคุณเจ้าตี้เก่ง ก็ไปปะพระคุณเจ้ารูปนึ่ง ไปปะตุ๊เจ้ารูปนึ่ง ก็เลยขอเปิ้น เปิ้นก็บอกว่า อ้าว ผมไปได้ก่ะ ตี้สะดือทะเล ผมไปปะท่านมหาอุปคุตได้ โอ้ ขอนิมนต์ครูบา เอหลอ อันนี้ก็ครูบาเหมือนกั๋นนะ ขอนิมนต์ครูบา ไปกำเต๊อะ ไปนิมนต์ท่านมหาอุปคุตมาด่วนจี๋ไปรษณีย์จ๋า เพราะว่างานของพระเจ้าอโศกจะเถิงอยู่แล้ว เข้าใจ๋โวยๆ เข้าใจ๋โวยๆ ทีนี้พระเถระ พระมหาเถระรูปนั้นก็ฮับนิมนต์ แล้วก็เหาะไปตี้สะดือทะเล เมื่อไปเถิง ก็ไปไหว้ท่านมหาอุปคุต ท่านมหาอุปคุตก็ว่า โอ้ ท่านลุกไหนมานี่ ผมลุกจากชมพูทวีป ชมพูทวีปอยู่ไหน อยู่ในเมืองคนปู๊น ต้านมาอย่างนี้ ก็จะมานิมนต์ต้านมหาอุปคุต ไปจ้วยก๋ำราบมารกำ ไปจ้วยปราบมารหื้อกำ เพราะว่าพระเจ้าอโศกสร้างพระเจดีย์ไว้ 84,000 หลัง แล้วเปิ้นจะมีปอยหลวง 7 ปี๋ 7 เดือน 7 วัน 7 คืน อ้าว ปอยหลวงหยังปอยหลวงแต๊ ปอยหลวงว่าก็บ่ฮู้ พระเจ้าอโศกเปิ้นจะจัดปอยหลวง แล้วก็มีพญามาร จื้อท้าววสวดีมารเนี่ย จะมายุ่งงาน จะหื้อเกิดบันดาลหื้อเป๋นไปต่างๆ นานา เช่นว่า เกิดพายุ เกิดฝน เกิดลม ไฟไหม้ใต้ลาม เกิดตี๋กั๋น ฟ้าผ่า ฟ้าเผียะ ต่างๆ พญามารนี่จะทำหื้องานของพระเจ้าอโศกยุ่งขนาด จะทำหื้อพินาศ วินาศสันตะโลกั๋นเลยทีเดียว ฉะนั้นขอนิมนต์ต้านมหาอุปคุตขึ้นไปจ้วยปราบมาร